내일은 시편을 할 거예요. 2 วันนี้เราจะเรียนสดุดี 그리고 수요일 날 잠언을 하고 วันพุธสุภาษิต 목요일 날 이제 전도서랑 아가서를 할 게 저의 이제 계획입니다. วันพฤหัสจะเรียนบรรญาจารย์กับเพลงซาโลมอนนะคะนี่เป็นแผนการสอนค่ะ 그러니까 여러분들이 내 시편만 계속 하고 있나 이렇게 생각을 하지 마시고 그냥 시편이 워낙 커서 이렇게 계획을 짜고 있습니다. เพราะสดุดีมันเป็นเล่มใหญ่นะคะก็เลยว่าจะใช้เวลา2 วันค่ะ 자, 우리 이제 시가서 중에 이제 시편 하고 있고요. ค่ะเรากำลังเรียนสดุดีอยู่นะคะในบทกวี 네, 시편 가운데 우리가 이제 그 5권이 어떻게 묶였는지를 지금 하고 있습니다. เรากำลังเรียนว่า5 บาปมันเป็น5 บาปได้ยังไงนะคะ 근데 이 5권은 이스라엘 역사랑 연결이 되어 있다고 말씀드렸죠. และที่แบ่ง5 บาปนะคะมันขึ้นอยู่กับประวัติศาสตร์ของอิสราเอล 네, 1권은 솔로몬이 즉위했을 때 บาปที่1นะคะเมื่อซาโลมอนขึ้นครองราชย์ 자기 아버지 다윗의 유업을 받아들이는 의미로서 이제 1권이 묶여진 것 같아요. ที่เขารับเนื้อเพลงต่างๆที่สรรเสริญเป็นมรดกและกรรมสิทธิ์แก่เขานะคะก็เลยรวบรวม 2권은 북이스라엘하고 남유다가 나뉘어졌을 때 บาปที่2นะคะช่วงเวลาที่ยูดาห์ใต้กับอิสราเอลเหนือแยกกัน 그래서 북이스라엘이 금송아지를 만들어 놓고 이제 하나님 앞에 나아가는 일을 막은 거죠. 여로보암이. อิสราเอลเหนือนะคะว่าเยโรโบอัมเขาสร้างรูปเคารพที่2 ที่แล้วก็ไม่ให้นมัสการไปที่เยรูซาเล็มนะคะ 그런 걸 배경으로 이제 2권이 묶였다라고 보시면 됩니다. ช่วงนั้นก็มีคนที่รักพระองค์ก็แต่งเพลงสรรเสริญพระเจ้าเป็นบาปที่ 그러고 나서 이제 시간이 쭉 흘러가요. 2และใช้เวลาผ่านไป 북이스라엘 멸망하고 อิสราเอลเหนือล่มสลาย 남유다가 멸망하는 때입니다. และยูดาห์ก็กำลังล่มสลาย 아마 이제 다음 주에 여기 이야기를 들으실 거예요. อาทิตย์หน้าก็จะเรียนประวัติเหล่านี้นะคะ 남유다 멸망, 예루살렘 성전의 멸망의 때에 3권이 묶이고 4권이 묶여요. ก็ช่วงที่ยูดาห์นะคะใต้ล่มสลายแล้วก็เยรูซาเล็มล่มสลายก็มีบาปที่3กับบาปที่4รวบรวม 그래서 3권하고 4권이 시기는 비슷한데 약간 지향하는 점이 좀 다릅니다. บาปที่3บาปที่4นะคะรวบรวมในช่วงเวลาเดียวกันแต่ว่าทิศทางของบาปก็ต่างกัน 아마 이거 내일 배우게 될 พรุ่งนี้ก็ 거예요. จะเรียนสิ่งนี้ 내용에 대해서는. 그다음에 5권은 제가 좀 전에 말씀드렸지만 느헤미야 때입니다. บาปที่5นะคะช่วงเวลาเนฮามีนะคะ 여러분 느헤미야가 무슨 일을 했다 그랬죠? เนฮามีทำอะไรคะ 네, 성벽을 재건했죠. สร้างกำแพงเมืองนะคะ 네. 그래서 느헤미야 시대 때는 이미 이제 성전은 다시 재건이 됐고 느헤미야를 통해서 성벽이 재건되었어요. สร้างพระวิหารเสร็จแล้วสร้างพระวิหารใหม่เสร็จแล้วก็กำลังสร้างกำแพงเมืองอยู่ 여러분 느헤미야는 탁월한 행정가인 것 같아요. เนฮามีเป็นผู้บริหารที่ดี 원래 바벨론에서 돌아온 사람들의 목표는 성전을 다시 세우고 예루살렘 성을 회복하는 거였거든요. เป้าหมายสำหรับคนที่กลับมาจากบาบิโลนนะคะก็อยากสร้างพระวิหารใหม่และอยากรื้อฟื้นเยรูซาเล็มใหม่ 근데 여러분 성전 짓는 것도 시간이 많이 걸렸고 성벽을 다시 세우는 일은 시간이 더 많이 걸렸어요. ในการสร้างพระวิหารนะคะใช้เวลานานไม่ว่าที่สร้างกำแพงเมืองก็เช่นเดียวกันนะคะ 근데 여러분 느헤미야가 이제 성벽을 짓도록 행정적으로 그 일을 완수한 사람이죠. แต่เนฮามีทำให้สิ่งนี้สำเร็จนะคะ 그런데 여러분 느헤미야는 행정가를 뛰어넘고 어떤 건축가를 뛰어넘어서 예배 회복이야말로 필요하다라고 본 사람이었어요. เนฮามีนะคะไม่ใช่บริหารอย่างเดียวแต่เขาคิดว่าการนมัสการต้องการรับการรื้อฟื้น 그래서 다윗의 악기라는 말이 나온다 그랬죠. ก็เลยพูดถึงเครื่องดนตรีดาวิด 네, 그래서 여러분 그게 아마 5권일 거다라고 이해를 하시면 될 것 같습니다. ค่ะก็ช่วงเวลาเหล่านั้นก็ได้รวบรวมบาปที่5นะคะ 네. 자 그러면 이제 히브리 시가의 특징을 좀 나눠 보려고 해요. ต่อไปนี้จะดูลักษณะพิเศษของกวีภาษาฮีบรู 네. 근데 이게 과연 태국어도 이렇게 되어 있을까 이런 약간 두려움이 있었어요. 번역이. แต่ก็กลัวว่าพี่น้องคนไทยจะเข้าใจไหมมันเหมือนกับเกาหลีไหมนะคะ 근데 이제 일단은 이 대구법은
뭐 한글 뭐 이런 거를 뛰어넘어서 히브리어 구약 성경이 이렇게 구성이 되어 있는 내용이거든요. แต่อันนี้ไม่ใช่คือของเกาหลีนะคะแต่เป็นของฮีบรูนะคะ 예. 그래서 그 히브리 시라고 제가 제목을 단 이유가 시편만 해당되는 게 아니라서 그래요. อันนี้เป็นกวีฮีบรูนะคะไม่ใช่อยู่ในสดุดีเท่านั้นแต่เราก็จะดูสิ่งเหล่านี้ในเล่มอื่นด้วยนะคะ 지금 이 시간 배우는 요 특징은 구약에 되게 많이 등장을 합니다. ค่ะสิ่งเหล่านี้เราก็จะเจอในหนังสือพระคัมภีร์เดิม 여러분 예언서도 시가 70%예요. ในหนังสือผู้เผยพระวจนะนะคะเราก็จะเจอบทกวีประมาณ 70% 여러분 시로 읽느냐 산문으로 읽느냐는 되게 차이가 있죠. ที่เราจะอ่านเป็นบทกวีหรือว่าอ่านเป็นเนื้อนะคะมันจะต่างกัน 여러분 산문은 주로 어떤 정보를 주는 언어죠. ร้อยแก้วนะคะร้อยแก้วมีเป้าหมายในการให้ข้อมูล 시는 어때요? 네. 감정, 마음을 전달하는 데 목적이 있어요. แต่บทกวีนะคะก็จะเหมือนสัมผัสจิตใจของคนที่อ่าน 그래서 시를 읽으면서 정보 전달로 이해하면 엉뚱하게 내용을 이해하는 겁니다. ในการอ่านบทกวีเรามีเป้าหมายว่าอยากเก็บข้อมูลนะคะก็ผิดนะคะ 그런데 이제 한글 개역개정 같은 경우에는 이게 예언서를 딱 읽을 때 이게 시인지 사문인지 구별이 안 가요. ภาษาพระคัมภีร์ภาษาเกาหลีค่ะเราจะแยกไม่ออกว่านี่เป็นบทกวีหรือว่าร้อยแก้ว 태국어 성경은 제가 어떤지 잘 모르게 แต่ไม่รู้ 해갖고 ว่าพระคัมภีร์ภาษาไทยเป็นยังไงคะ 근데 이제 NRSV라는 영어 성경이 있어요. And NRSV. มีภาษาฉบับภาษาอังกฤษนะคะ NRSV ว่า 거기를 보면 이제 그 배열이 어떻게 되냐면 그 한글 성경 같은 경우에는 끝이 이렇게 아니. 맞춰서 배열이 되거든요. อันนี้ของภาษาเกาหลีนะคะพระคัมภีร์ภาษาเกาหลีเรียงกันว่าอย่างนั้น 근데 NRSV 이 영어 성경은 แต่ NRSV ของภาษาอังกฤษนั้น 산문은 이렇게 왼쪽하고 오른쪽이 이렇게 붙어서 정렬돼 있고 ร้อยแก้วเรียงว่าอย่างนั้น 시 같은 경우는 이렇게 안쪽으로 들어와서 정렬이 บ 돼 ท 있어요. บทกวีนะคะเริ่มที่เขาวักเข้ามานะคะ 그래서 딱 보면 아 이게 산문이구나 이게 시구나라는 거를 알 수가 ก็ 있습니다. เลยเมื่อดูก็เห็นชัดเจนว่าอันนี้เป็นร้อยแก้วอันนี้เป็นบทกวี 그러니까 예언서를 읽을 때 좀 NRS 영어 성경을 참조하는 게 한국 성경은 필요하거든요. ก็เลยเมื่ออ่านหนังสือผู้เผยพระวจนะ ถ้าเราอ่านเป็น NRSV ก็จะเห็นชัดเจน 그러니까 여러분 예언서 읽으면 주된 내용이 멸망이에요. คือหนังสือผู้เผยพระวจนะจะพูดปล่อยเรื่องเกี่ยวกับการพิพากษา 멸망과 심판을 이야기를 합니다. การพิพากษากับการล้มเหลว 이걸 정보로 받아들이면은 하나님은 뭐 마치 이게 심판을 계획하고 그거 꼭 이루어야 되는데 목적이 있는 분처럼 느껴지죠. ถ้าเราอ่านบทกวีเป็นเหมือนร้อยแก้วนะคะงั้นเราเหมือนเก็บข้อมูลว่าพระองค์เป็นผู้พิพากษาวางแผนไว้ว่าจะพิพากษาอย่างนี้ 근데 사실은 그 예언서에 있는 많은 부분이 시로 돼 있어요. แต่ว่านั่นเป็นบทกวี 하나님의 목적은 멸망과 심판에 있지 않아요. เป้าหมายของพระเจ้าไม่อยู่ที่การพิพากษาแล้วก็ให้ล้มสลาย 이스라엘 백성들이 하나님 마음을 좀 이해했으면 좋겠다 하는데 목적이 있어요. อยากให้ชนชาติอิสราเอลเข้าใจหัวใจของพระเจ้า 그러니까 마치 그 어떤 동사무소 이런데 행정관이 나와서 자 이제 이 집행을 시작합니다라고 뭐 이렇게 선포하듯이 하나님이 얘기하는 게 아니에요. ในบทกวีนะคะไม่ใช่เหมือนผู้พิพากษาเข้ามาแล้วก็ว่าตัดสินว่าจะทำอย่างนี้ประกาศว่าจะทำอย่างนั้นไม่ใช่นะคะ 막 영화나 드라마들 보면은 막 사랑하는 사람들이 헤어질 때 막 한쪽이 막 붙잡잖아요. 그러지 말라고. ในละครนะคะคู่รักก็กำลังจะหย่ากันจากกันใช่ไหมหนึ่งคนก็ว่าอย่าไปนะใช่ไหม 그래요? 네, 그러니까 되게 그 감정의 언어거든요. 시편의 그 예언서의 시들이. ก็บทกวีก็เช่นเดียวกันนะคะว่านั่งกำลังคือเราต้องอ่านด้วยอารมณ์ของเรา 그 여러분 예언서 읽을 때 그걸 좀 잘 구분해서 읽을 필요가 있죠.
เราควรจะแยกนะคะว่าเป้าหมายของคือบทกวีมันคืออะไร 예, 그래서 예언서의 상당 부분이 시다라는 거를 좀 잘 이해했으면 좋겠습니다. อยากให้เข้าใจนะคะว่าส่วนใหญ่นะคะในผู้เผยพระวจนะหนังสือผู้เผยพระวจนะเป็นบทกวี 그래서 지금 이 하는 내용은 시편에만 해당되는 게 아니라 뭐 잠언, 전도서, 아가서, 그다음에 예언서 이런 데 많이 해당되는 내용이에요. ค่ะก็เลยสิ่งที่เรากำลังเรียนนะคะนั้นเกี่ยวสามารถใช้ได้ในคือสุภาษิตปัญญาจารย์เพลงซาโลมอนแล้วก็หนังสือผู้เผยพระวจนะ 먼저는 그러면 히브리 시들의 특징 중에 첫 번째는 대꾸법입니다. ลักษณะของบทกวีภาษาฮีบรูนะคะสิ่งแรกคือคู่ขนาน 대꾸법은 짝을 이룬다는 의미가 있어요. ก็เป็นคู่นะคะ 어떤 분은 이렇게 설명하는 걸 제가 들었거든요. ข้าพเจ้าเคยได้ยินว่า 이게 손바닥이 두 개가 있으니까 손이 두 개잖아요. มือสองมือ 근데 이게 딱딱딱 부딪히면 소리가 나잖아요. 박수 소리가. เมื่อเราปรบมือก็มีเสียงออก 그러니까 대꾸법이 이렇게 리듬을 만들어내는 거다라고 설명을 하시는 걸 들은 คู่ 적이 ขนาน 있어요. ก็เช่นเดียวกันนะคะ 예를 들어볼게요. 먼저는 동의 대꾸법이에요. ก็ในคู่ขนานก็มีหลายอย่างนะคะสิ่งแรกก็คู่ขนานแบบความหมายเดียวกัน 말 그대로 같은 의미를 반복해서 이렇게 짝을 이루는 거예요. ก็ความหมายเหมือนกันแต่ว่าสามกันนะคะโดยพันทั้งคู่ 뭐 여기 설명이 있지만 그냥 19편 1절을 한번 보시면 될 것 같아요. ให้ดูบทที่19ข้อที่ 그러니까 같은 내용을 말을 바꿔서 반복하는 거예요. 1ก็เรื่องเดียวกันนะคะแต่ว่าเปลี่ยนนิดหน่อยนะคะ 예, 그러니까 이게 그 구약 히브리어 시들의 그 어떤 리듬을 만들어내는 방법인 거죠. อันนี้เป็นลักษณะของบทกวีฮีบรูนะคะทำให้มีจังหวะ 여기 보면 19편 1절 우리 한글 읽을 사람 태국말 읽을 사람 나눠서 한번 같이 읽어볼게요. 시작. 하늘이 ภาษาเกาหลีก่อน 하나님의 영광을 선포하고 궁창이 그의 손으로 하신 일을 나타내는도다. ภาษาไทยด้วยนะคะท้องฟ้าประกาศพระสิริของพระเจ้า และพื้นฟ้าสำแดงผลงานแห่งพระหัตถ์ของพระองค์ 네. 여기 보면은 하늘과 궁창이 같은 거죠. ว่าท้องฟ้ากับพื้นฟ้าเป็นคู่กัน 그다음에 선포하고 나타내는 거를 비슷한 걸로 볼 수 ประกาศ 있습니다. กับสำแดงก็เป็นคู่กัน 그리고 뭘 나타내느냐? 하나님의 영광 그리고 그의 손으로 하신 일 이거를 뭐 드러내는 걸로 표현하고 있습니다. ประกาศและสำแดงอะไรก็คือพระสิริของพระเจ้า หรือผลงานแห่งพระหัตถ์ของพระองค์ 네. 19편은 딱 시편 저자가 세상을 이렇게 보는 거예요. ในบทที่19นะคะผู้ที่แต่งเพลงสาดุดีกำลังดูท้องฟ้า 근데 이렇게 자연을 보니까 특히 하늘을 보니까 하늘이 하나님을 막 드러내는 거를 막 느껴지는 거예요. เมื่อท้องฟ้าก็เห็นว่ามันสำแดงถึงความยิ่งใหญ่ของพระองค์ 네. 그래서 하나님의 영광을 거기서 보는 거고 เห็นพระสิริของพระองค์ 근데 왜 영광을 느끼느냐? 하늘을 누가 만드셨어요? 하나님이 만드신 거를 막 발견하는 거죠. เพราะว่าพระเจ้าเป็นผู้ที่ทรงสร้างฟ้า 그러니까 이 시편 19편을 쓴 사람은 하나님의 창조물을 통해서 하나님의 영광을 보는 거죠. ผู้ที่แต่งสดุดีบทที่19นั้นเห็นพระสิริของพระเจ้าโดยพันธาคือสิ่งที่ถูกสร้าง 근데 막 하늘이 그거를 막 드러내는 게 막 자기한테 느껴지는 거예요. ก็เขาสัมผัสว่าท้องฟ้าสำแดงสิ่งนี้ 그러니까 그거를 이제 사람들에게 느낌을 전달하기 위해서 이렇게 표현하고 있는 거죠. เขาก็อยากให้คนที่อ่านก็สัมผัสสิ่งนี้ด้วยกัน 네. 여러분 시편을 읽을 때 이 저자가 어떤 느낌으로 얘기를 하는가 그거를 보는 게 필요해요. เมื่อเราอ่านสดุดีนะคะต้องคิดถึงความรู้สึกของเขานะคะ 우리가 막 성경을 읽다 보면 우리는 다 정보로만 이해해서 내용 파악에만 몰두하잖아요. ก็บ่อยครั้งอ่านพระคัมภีร์เราก็จุดจ่อว่าจะเก็บข้อมูลนะคะว่ากำลังพูดอะไร 근데 시편은 그런 책이 아닌 거죠. แต่ว่าสดุดีไม่ใช่ 구약의 이 히브리어로 표현된 거는 정보가 중요한 게 아니라 마음 느낌을 이렇게 받는 게 중요하죠. ข้อมูลหรือว่าเกิดอะไรขึ้นอย่างนี้ไม่ค่อยสำคัญนะคะ แต่ว่าต้องสัมผัสหัวใจของผู้ที่แต่ง 그래서 이 19편 1절은 뭘 얘기하냐면
하나님이 만드신 이 하늘이 하나님을 드러내는 거가 막 느껴져서 그거를 반복적으로 다르게 표현하고 있다. เขาซาบซึ้งที่ท้องฟ้ากำลังสำแดงถึงพระเจ้านะคะเขาก็เลยพูดแล้วพูดอีก3เรื่องนี้นะคะ 이걸 동의대꾸법이라고 얘기를 하는 อัน 거예요. นี้เรียกว่าคุกขนานแบบความหมายเดียวกัน 근데 여러분 동의대꾸법 굳이 외울 필요는 없어요. ก็ไม่ต้องพยายามจะจำนะคะ 그동안 우리가 뭐 대꾸법 이런 거 몰랐다고 해서 시편을 못 읽은 건 아니거든요. ถึงแม้ไม่รู้จักคำศัพท์เหล่านี้เราก็สามารถสัมผัสความรู้สึกผู้เขียนได้ 가끔 저는 이 시편 강의하면서 내가 이걸 왜 얘기할까 고민이 될 때가 있어요. บางครั้งข้าพเจ้าก็สับสนนะคะว่าอันนี้จำเป็นสอนไหม 근데 다른 게 아니죠. 좀 더 다른 각도로 좀 더 의미를 잘 이해하기 위해서 제가 지금 안내를 해드리는 겁니다. ค่ะแต่ข้าพเจ้าก็ต้องแนะนำนะคะว่าถ้าพี่น้องรู้จักสิ่งเหล่านี้ก็อาจจะช่วยให้เข้าใจมากขึ้นนะคะ 근데 굳이 그냥 이해가 안 가면 그냥 그러려냐고 들으시면 돼요. แต่ไม่เข้าใจก็ไม่เป็นไรนะคะ 두 번째는 앞에는 같은 의미를 반복한 거잖아요. ก็คุกขนานโดยความหมายเดียวกันใช่ไหมคะแต่ต่อไปก็คือ 두 번째는 반대로 얘기하는 거예요. 한 คุก 번 ขนาน 얘기하고. แบบความหมายตรงข้ามกัน 여러분 이 대조가 뭔가 메시지 전달하는데 되게 탁월한 수사법이죠. ถ้าเราอยากหยามบางสิ่งบางอย่างต้อง3ใช่ไหมคะ 그래서 차이를 얘기하면서 의미를 전달하는 거죠. ก็คือเพื่อจะหยามสิ่งที่เขาอยากสื่อนะคะก็อาจจะฉายสิ่งที่ตรงข้ามกับสิ่งนั้น 잠언 15장 1절을 보면 สุภาษิตบทที่15ข้อที่ 예, 유순한 대답은 분노를 시게 하여도라고 얘기합니다. 1คำตอบนุ่มนวลช่วยละอายความโกรธ 그런데 과격한 말은 노를 격동한다라고 얘기하고 있어요. เกลียวให้แต่คำกักคาละเร้าโคสา 여러분 이 대조를 통한 시적인 표현인 거죠. อันนี้เป็นคือลักษณะบทกวีนะคะที่ใช้ความตรงข้ามกันเพื่อจะเน้นคือเพื่อจะเน้นหัวข้อนะคะ 이제 우리 수요일 좀 하겠지만 잠언은 어떤 인생의 중요한 것들을 전달하는 데 목적이 있어요. สุภาษิตนะคะคือมีเป้าหมายอยากสื่อสิ่งที่สำคัญในการดำเนินชีวิต 예, 그래서 그 뭐가 중요하냐 인생에서 어떤 태도를 가져야 되느냐라고 말하는 책인데 อะไรสำคัญหรือว่าควรจะมีท่าทีแบบไหนในการดำเนินชีวิต 잠언 15장 1절은 다른 게 아니라 말에 대해서 얘기를 하는 거죠. แต่สุภาษิตบทที่15ข้อที่1กำลังพูดถึงคำพูดนะคะ 잠언은 이렇게 대조를 통해서 뭔가 메시지를 많이 전달하는데 이게 이제 시적인 표현입니다. ซาดุดีนะคะชอบฉายคู่ขนานแบบความหมายตรงข้ามกัน เพื่อจะเน้นสิ่งที่เขาอยากพูดนะคะ 세 번째로는 종합적 대꾸거든요. และสิ่งที่3คู่ขนานแบบรวม 종이 반이는 뭐 그래도 이해하는데 종합은 또 뭐냐라고 질문할 수 있어요. โอเคที่ความหมายเดียวกันหรือว่าตรงข้ามกันก็เข้าใจง่าย แต่คู่ขนานแบบรวบรวมคืออะไร 이거는 첫 번째 행과 두 번째 행이 이렇게 뭔가 반복되는 것 같거든요. ว่าคือบรรทัดแรกกับบรรทัด2ดูเหมือนว่าซ้ำกันนะคะ 근데 같은 걸 반복하는 것도 아니고 다른 차이점을 얘기하는 것도 아니에요. คือแต่เรื่องมันไม่ใช่ว่าเหมือนกันหรือว่าตรงข้ามกันนะคะ 주로 원인과 결과를 말을 하고 있습니다. ก็ส่วนใหญ่คือเหตุกับผล 예를 들면 시편 51편 여기 13절을 보면 อย่างเช่นซาดุดีบทที่51ข้อที่13 그리하면 내가 범죄자에게 주의 도를 가르치니라고 먼저 얘기해요. แล้วข้าพระองค์จะสอนบรรดาผู้ละเมิดถึงพระมารคาทั้งหลายของพระองค์ 죄인들이 주께 돌아오리다라고 얘기하고 있어요. บรรดาคนบาปจะกลับมาหาพระองค์ 뭔가 이렇게 대칭되는 것 같은데 같은 의미가 아니거든요, 사실은. มันเป็นคู่กันนะคะ แต่ว่าไม่ใช่เป็นความหมายเดียวกัน 그러니까 내가 뭔가 죄를 지은 사람한테 하나님 말씀을 가르쳤더니 เมื่อฉันสอนคือพระคำของพระเจ้าให้กับคนบาป 그 사람들이 하나님께 돌아온다라는 원인과 결과의 대칭을 이루고 있어요. คนบาปเหล่านั้นก็กลับมาหาพระองค์นะคะ ก็คือทำสิ่งหนึ่งแล้วมีผลอะไรบ้างนะคะ อันนี้เป็นคู่กัน
시편 1편 2절이 또 이 비슷한 거거든요. สดุดีบทที่หนึ่งข้อที่สองก็ คล้ายกัน 1편 2절은 오직 여호와의 율법을 즐거워하여 ผู้ที่เป็นปีในพระธรรมของพระเจ้า 그의 율법을 주야로 묵상하는도다라고 얘기하고 있습니다. ก็เลยภาวนาพระธรรมของพระเจ้าตลอดกลางวันและกลางคืน 시편 1편은 복된 삶에 대해서 말하고 있죠. สดุดีบทที่หนึ่งพูดถึงใครมีความสุข 근데 뭐가 복되냐? งั้นมีความสุขได้อย่างไร 말씀 묵상하는 게 복되거든요. ภาวนาพระคำของพระเจ้า 그러니까 말씀 묵상 어떻게 하면 되지?라고 질문했을 때 งั้นภาวนาพระคำของพระเจ้าอย่างไร 그걸 즐거워해야 된다라고 얘기를 하는 거예요. ก็ควรจะเป็นปรีในพระธรรม 그러니까 사실은 묵상은 왜 어떻게 매일 할 수 있느냐? 즐거워야 할 수 있는 거죠. เราจะเฝ้าเดียวทุกวันได้อย่างไรคะโดยผ่านทาง เพราะเราชอบและเป็นปรีกับพระคำของพระองค์ 그러니까 기쁨이 있어야 기쁨을 깨달아야 그걸 할 수 있다라고 얘기를 하는 거죠. ก็ชอบถึงจะทำได้นะคะ 그러니까 하나님 말씀을 즐거워하기 때문에 그 말씀을 묵상합니다라고 고백하는 거예요. เพราะเป็นปรีในพระคำของพระเจ้า ฉันก็เลยได้ภาวนาพระค 그 원인과 결과를 이야기를 하는 거죠. ำก็มีเหตุผลและผล 그다음에 이제 네 번째로는 상징 대꾸법입니다. และอันที่สี่นะคะคู่ขนานแบบสัญลักษณ์ 그러니까 하나의 그 한 절을 먼저 얘기하고 그거를 이제 비유로 한 번 더 얘기하는 겁니다. ก็คือมีบรรทัดหนึ่งใช่ไหมคะเพื่อจะย้ำสิ่งนั้นอีกครั้งหนึ่งก็ใช้สัญลักษณ์เป็นบรรทัดที่สอง 예, 여기 보면은 내 영혼이 주를 찾기에 갈급합니다라고 얘기를 하죠. กวางกระเสือกกระสนหาทานน้ำฉันใด 근데 그거를 뭘로 비유하냐면 사슴이 시냇물 찾는 걸로 비유를 하는 거예요. ฉันคือกระหายต่อพระองค์นะคะคือสภาพเหล่านี้ใช้สัญลักษณ์ที่กวางกระเสือกกระสนนะคะก็ย้ำสภาพของเขา 여러분들 사슴 본 적 있어요? เคยเห็นกวางไหมคะ 네. 사실 제주도는 동물원이 없어서 뭐 사슴을 볼 때 별로 없거든요. ก็เจจูไม่มีสวนสัตว์ก็เลยมีโอกาสน้อยที่เห็นกวาง 근데 저기 제주도 안덕면 쪽에 가니까 자동차 박물관에 정원에 사슴들 같은 게 막 풀어져 있더라고요. แต่ที่ข้าพเจ้าไปพิพิธภัณฑ์รถยนต์นะคะแล้วเห็นว่าพวกเขาปล่อยกวางในทุ่งหญ้า 거기 당근 1,000원어치 사갖고 네. 들고 다니는 사슴이 옵니다. และขายแครอทนะคะให้เป็นอาหารแก่กวาง 그러니까 뭔가 그걸 보고 갈망해서 이렇게 오는 거죠. ก็กวางก็เห็นแครอทแล้วก็มาหาเรา 그러니까 저자가 자기 영혼이 사슴이 물 찾듯이 그러니까 여기 사슴은 물이 없는 데 있다 보니까 물이 너무 갈망되는 거죠. 갈급하니까. 근데 그게 내 영혼 같다. 하나님을 찾는 내 영혼 같다라고 말하고 있습니다. กวางอยู่ที่ไม่มีน้ำนะคะมันก็เลยกำลังกระเสือกกระโสนหาฐานน้ำนะคะ เห็นภาพแล้วเหมือนจิตใจของตัวเองที่กำลังแสวงหาพระองค์ 그러니까 뭔가 하나의 그 어떤 정보를 준 다음에 그걸 비유로서 설명함으로써 내 느낌을 더 강하게 전하는 데 목적이 있습니다. เพื่อจะย้ำความรู้สึกของคนนั้นนะคะก็ใช้สิ่งที่เป็นสัญลักษณ์ก็สนับสนุนความรู้สึก 그다음에 상승 대꾸법인데요. 이건 점점 내용이 커지는 거, 의미가 부풀어지는 그 전달 อีกอย่างหนึ่ง 방법입니다. นะคะเป็นคู่ขนานแบบขึ้นสูง 29편 1절 2절을 보면 สดุดีบทที่ 29 ข้อที่ 1 กับ 너희 권능 있는 자들아 2 บรรดาบุตรของพระเจ้าเอ๋ย 영광과 능력을 여호와께 돌리고 돌릴지어다라고 말하고 있습니다. จงถวายแด่พระยาเวห์เถิด 근데 그 영광을 돌리고의 최고 정점은 뭐냐? ที่เขาจะถวายคือพระเกียรติหรือกำลังแด่พระองค์มากขึ้นแล้ว 여기 보면 거룩한 옷을 입고 여호와께 예배할지어다라고 얘기를 하고 있죠. ก็จงนมัสการพระยาเวห์ผู้ทรงงดงามในความบริสุทธิ์ 최고의 영광 돌리는 건 뭐예요? ที่จะถวายพระเกียรติแด่พระองค์สูงสุดอย่างไร 바로 하나님께 예배하는 거임을 전하기 위해서 이렇게 상승 대꾸법을 사용하고 있습니다. ก็ควรนมัสการนะคะเพื่อจะย้ำกันนมัสการเขาก็กำลังคือสูงขึ้นนะคะความหมายสูงขึ้น 예, 마지막 대꾸법은 교차 대꾸법입니다. อีกอย่างหนึ่งคู่ขนานที่สลับกัน
그래서 A, B, B, A로 이렇게 글을 쓰는 거죠. ก็เขียน A B หลังจากนั้น B A 예. 그래서 중요한 거는 여기서 이 교차대꾸법을 통해서 강조하는 내용들을 전달하기도 하거든요. โดยผ่านทางคู่ขนานที่สลับกันก็มีคือใจความ 그런데 보통은 이렇게 교차대꾸법을 하다 보면 가운데가 강조점이 있다라고 많이들 봐요. 해석을 할 때. ก็ส่วนใหญ่นะคะใจความก็อยู่ตรงกลาง 근데 여러분 꼭 시편은 교차대꾸법이 꼭 그렇게 해석되지는 않아요. แต่ว่าสดุดีไม่ใช่เป็นอย่างนั้นตลอด 예. 그러니까 중요한 거는 A, B, B, A를 통해서 리듬을 만들어내고 그 느낌을 전달하는데 목적이 있습니다. แต่โดยผ่านทางคู่ขนานที่สลับกันนะคะ A B B A ก็ให้เหมือนร้องเพลงง่ายนะคะร้องเพลงง่าย 그러니까 여러분 시편이나 잠언, 전도, 아가서, 그다음에 예언서 이런 데 보면은 이런 대꾸법들을 발견할 수 있습니다. ค่ะในหนังสือสดุดีสุภาษิตปัญญาจารย์และเพลงซาโลมอนและหนังสือผู้เผยพระวจนะต่างๆนะคะก็จะเจอแบบคู่ขนานบ่อยมากนะคะ 또 다른 시적인 표현 가운데에는 이 후렴구라는 게 있어요. และอีกอย่างหนึ่งที่เป็นลักษณะพิเศษนะคะคือมีบทสร้อย 그러니까 우리 한국의 교회에서 쓰는 찬송가를 보면은 후렴구라는 게 있거든요. ในหนังสือในเพลงคริสเตียนแห่งชีวิตคริสเตียนนะคะก็จะมีบทสร้อย 예. 태국 찬송가도 그런가요? 있습니다. 예. 보면은 1절하고 후렴구, 2절하고 후렴구 그래서 그 후렴구를 통해서 강조하는 방법이죠. ก็โดยผ่านทางบทสร้อยนะคะก็อยากหยามนะคะ 나중에 이제 136편을 딱 펼쳐 보시면 26절로 돼 있거든요. คือสดุดีบทที่136นะคะทั้งหมด26ข้อ 근데 여러분 26절 가운데 26번 반복되는 게 있어요. มีสิ่งหนึ่งที่คือ3นะคะ26ครั้ง 그 인자하심이 영원함이로다라고 반복을 하고 있습니다. เพราะความรักมั่นคงของพระองค์ดำรงเป็นนิจ 예. 여러분 뭔가를 막 얘기를 하면서 이 시편 저자는 하나님의 인자함이 영원한 걸 계속 얘기를 하고 있는 거예요. ก็โดยผ่านทางบทสร้อยนะคะก็ย้ำและ3สิ่งนั้น 이건 흔치 않지만 시편에 몇 개가 이렇게 반복이 되고 있습니다. ก็อาจจะไม่เยอะแต่ว่าเราก็จะเจอรูปแบบนี้ด้วย 또 다른 반복이 있는데요. และที่3อีกครั้งหนึ่งเป็นรวมทั้งนะคะ 이거는 딱 두 번 반복되는 거예요. 한 시편에서. ในสดุดีเราก็จะเจอแค่2รอบเท่านั้น 시작과 끝에 한 번씩 나오는 겁니다. ก็คือว่าเขาจะคือประโยคนึงพูดบรรทัดแรกแล้วก็พูดสิ่งนั้นอีกครั้งหนึ่งในบรรทัดสุดท้าย 시편 8편을 보면 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요라고 시작해요. สดุดีบทที่8นะคะข้อที่1เริ่มด้วยว่าข้าแต่พระยาเวห์องค์เจ้าในของข้าพระองค์ทั้งหลายพระนามของพระองค์สูงส่งยิ่งนักทั่วทั้งแผ่นดินโลก 그리고 나서 마지막에 여호와 우리 주여 주의 이름이 온 땅에 어찌 그리 아름다운지요라고 끝나고 있습니다. และจบด้วยว่าพระองค์ทรงตั้งพระสิริของพระองค์ไว้เหนือฝาสวรรค์ 또 103편을 보면 네. 내 영혼 네. 네. 103편을 보면 เน 내 영혼아 여호와를 송축하라라고 시작을 하고 있어요. สดุดี103นะคะว่าให้เจ้าทั้งหลายขอสาธุการแด่พระองค์ 그리고 나서 내 영혼아 여호와를 송축하라라고 마무리하고 있습니다. และจบด้วยว่าจงถวายสาธุการแด่พระองค์อีกครั้งหนึ่ง 이렇게 시작하고 끝에 반복을 하면서 그 시가 주제가 무언지를 보여주고 있는 거예요. ก็โดยผ่านทาง3ในข้อแรกกับข้อสุดท้ายนะคะว่าอันนี้จะเป็นหัวข้อที่เขาอยากย้ำ 그다음에 이제 이거는 되게 오늘날에도 익숙한 시의 방법, 시적인 표현인데 และคือลักษณะต่อไปนะคะอันนี้ก็คุ้นเคยกับเราในปัจจุบันด้วยนะคะการแสดงออกทางอุปมา 비유법입니다. 비유적인 ใช้อุป 표현. มาค่ะ 시편 1편을 보면 สดุดีบทที่ 복 있는 사람의 삶에 대해서 비유를 하고 있죠. 1ก็ใช้คำอุปมาสำหรับคนที่เป็นความสุข 보면은 뭐 우리가 사는 지역에는 나무 뭐 이렇게 물이 흘러가는 게 이렇게 없는 장면은 아니거든요. ก็จริงๆแล้วก็จะเห็นบ่อยนะคะว่าต้นไม้ก็ดีหรือว่าลำธ
านน้ำก็ดีนะคะ 근데 여러분 이 성경이 쓰여지는 이 곳은 광야가 많잖아요. แต่ผู้เขียนสดุดีส่วนใหญ่อยู่ที่ถิ่นทุรกันดาร 그래서 물이 흘러가고 그 옆에 막 나무가 있는 것을 보기가 어렵습니다. พวกเขาจริงๆมันเห็นยากนะคะต้นไม้ก็ดีทานน้ำก็ดี 그래서 물이 흘러가고 그 옆에 막 나무들이 자라고 열매가 맺는 거는 너무 복된 그림인 거죠. ก็แต่ภาพที่มีต้นไม้เยอะๆที่อยู่แถวริมทำน้ำนะคะมันนั่นเป็นภาพที่เต็มไปด้วยพระพรนะคะ 네, 그러니까 그 모습을 그 이미지를 이제 비유하는 겁니다. ก็เลยก็กำลังใช้ภาพนี้เขาคือภาพนี้เป็นอุปมา 그래서 여러분 그 구약을 읽을 때 이 비유로 쓰여진 시들은 왜 이렇게 비유했는가라는 거를 좀 찾는 게 필요해요. ก็เลยเมื่อเราเจออุปมานะคะ เราต้องหาว่าเพราะอะไรเขาใช้คำอุปมานี้ 왜냐하면 이 성경 시대에 사는 사람하고 우리랑은 가치관이 사고체계가 다르거든요. เพราะว่าความคิดมันจะต่างกันระหว่างคนในสมัยนั้นกับพวกเรา 그래서 그게 뭘 말하는 건지를 좀 찾는 게 어려울 수 있습니다. ก็เลยบางครั้งก็หายากนะคะว่าเขาใช้คำอุปมานี้เพราะอะไร 아무튼 이렇게 비유적인 표현들이 이제 시에 많이 사용되고 있습니다. ค่ะก็เราก็จะเจอคำอุปมาเหล่านี้ในบทกวีบ่อยค่ะ 주로 이제 아가서 같은 경우에 이렇게 비유를 많이 사용하고 있어요. เพลงซาโลมอนนะคะก็จะเจอบ่อย 자 이제 다음으로는 시편의 제목에 대해서 얘기할 텐데요. ต่อไปเราจะดูชื่อหนังสือของสดุดี 여러분 시편 3편을 한번 펼쳐보시겠어요? ให้เปิดบทที่3นะคะสดุดีบทที่ 그 시편 3편을 먼저 펼쳐볼게요. 3ค่ะบทที่3ค่ะ 3편을 보면 한글 성경은 몇 절까지로 돼 있어요? พระ 한글 성경은 몇 절로? 8절. 그다음에 태국어 성경은 몇 절로 돼 있어요? ภาษาไทยค่ะมีกี่ข้อคะ예 8절입니다. 네, 동일한가 보네요. ค่ะ 왜 물어봤냐면은 히브리어 구약 성경에는 시편 3편이 9절로 돼 있어요. ถามสิ่งนี้ทำไมเพราะว่าคือบทที่3เป็นภาษาฮีบรูนะคะมี9ข้อ 그러면은 우리가 갑자기 의심이 드는 거죠. 한 절은 어디 갔는가? งั้นพวกเราคิดว่าข้อหนึ่งไปไหน 근데 그 한 절이 바로 1절 앞에 있는 그게 1절로 돼 있어요. ก็คือข้างบนของข้อที่1จะมีหัวข้อของสดุดีใช่ไหมคะอันนี้ภาษาฮีบรูถือว่าเป็นข้อหนึ่ง 그러니까 보면은 1절 앞에 한글 성경은 다윗이 그의 압살롬을 피할 때 지은 시라고 붙여져 있거든요. ก็ว่าคำอธิษฐานเวลาเช้าแสดงความวางใจในพระเจ้า 태국어 ไม่ใช่คือเพลงสดุดีของดาวิดเมื่อเสด็จหนีจากอับซาโลมโอรสของพระองค์ 그러니까 태국어 성경도 그렇고 한글 성경도 그렇고 요것이 1절이에요. 히브리어 구약 성경에는. ค่ะภาษาฮีบรูนะคะอันนี้เป็นข้อที่ 그러니까 이게 뭘 1 의미할까요? นี่หมายความว่า 그러니까 우리는 시편 읽을 때 제목을 그냥 별로 중요하게 생각하지 않거든요. บางครั้งเราก็ไม่ค่อยอ่านเท่าไหร่ว่าอ่านหัวข้อเท่าไหร่นะคะ 왜냐면 출판사들이 사람들 독자들이 성경을 읽는 걸 도움을 주려고 제목을 붙여놔요. 다른 시편 말고 다른 성경들을 보면. ถ้าดูเล่มอื่นนะคะก็เราก็เห็นว่าตั้งหัวข้อนะคะ 그게 익숙하다 보니까 아, 이것도 출판사에서 붙여놨나 보다 생각하기 쉽거든요. ก็ว่าเขาจะตั้งหัวข้อที่หลังนะคะแต่สำหรับซาดูดีนั้นไม่ใช่ 오늘 그 월요 예배 때 그 59편 제목 읽었잖아요. คือในการนมัสการตอนเช้านะคะในบทที่59เราก็ได้อ่านหัวข้อ 네, 막 하나님에 대해서 얘기하는데 제목은 사울의 공격을 받는 어떤 다윗에 대한 그런 내용이었죠. ว่าช่วงเวลาที่ดาวิดกำลังรับการโจมตีจากซาอูล 그러니까 그게 그 시편의 1절이라는 거죠. อันนี้เป็นข้อที่1สำหรับบทนั้น 네. 그러니까 여러분 왜 이 말씀을 드리냐면 제목도 성경이다 하는 거예요. ก็เลยช่วงที่อ่านสดุดีนะคะให้หัวข้อก็เป็นข้อที่สำคัญนะคะ 그래서 시편의 제목을 어떻게 이해할까 거기에 대해서 지금 나눠보려고 합니다.
ค่ะก็เลยข้าพเจ้าอยากแบ่งปันว่าเราจะเข้าใจหัวข้ออย่างไร 예. 제가 이제 한문으로 써놨어요. 34무, 116, 유 이렇게 써놨거든요. ค่ะว่า34 บทนะคะมีหัวข้อแต่ว่า116ไม่มี 이게 다른 게 아니라 하. 시편에서 제목이 있는 시편이 116개고 제목이 없는 게 34개라는 뜻이에요. ค่ะ116มีนะคะ 네, 근데 저는 이제 제목 없는 걸 기준으로 해서 1권은 4편, 2권은 2편, 그다음에 4권은 10편, 10개, 그다음에 5권은 18개가 시편이 제목이 없어요. ในบาปที่1นะคะมี4 บทจะไม่มีหัวข้อ บาปที่2 บทจะไม่มีหัวข้อ บาปที่4 10 บทจะไม่มีหัวข้อนะคะบาปที่5 18 บทไม่มีหัวข้อ 그래서 이 제목이 없는 걸 보면은 주로 초반부에 수집된 책들은 거의 제목이 있어요. 그렇죠? ก็เห็นว่าหนังสือที่รวบรวมช่วงแรกนะคะจะมีหัวข้อ 그리고 후반으로 갈수록 이제 제목이 없는 시들이 많다 하는 แต่ 거. ว่าหลังๆนะคะไม่มีหัวข้อ 네, 그리고 1권하고 2권 같은 경우에는 제목 없는 시들은 앞시랑 연결을 많이 관련을 지었더라고 해석할 때 보면은. บาปที่1กับบาปที่2นะคะว่าบทที่ไม่มีหัวข้อส่วนใหญ่ก็อาจจะเกี่ยวข้องกับบทก่อนนะคะ 그리고 1편과 2편은 원래 시편 전체에 서로는 역할을 해서 제목이 없는 걸로 보시면 และ 됩니다. บทที่1กับบทที่2เหมือนเป็นคำนามของซาดูดีก็เลยไม่มีหัวข้อ 자, 그럼 이 제목을 우리는 어떻게 이해를 해야 될 것인가 네. 4가지로 정리할 수 있어요. งั้นเราจะเข้าใจหัวข้ออย่างไรดี เราสามารถสรุปได้เป็น 먼저는 지휘자 연주 방법으로 이렇게 해놨습니다. 4 ก็เขาแต่งหัวข้อสำหรับวิธีเล่นที่ให้กับคอนดักเตอร์นะคะ 그러니까 사실은 오늘날 우리에게는 별로 관련이 없는 제목일 수도 있어요. 이거는. งั้นอาจจะไม่ค่อยเกี่ยวข้องกับเราเท่าไหร่ 왜 그러냐면 악보가 없잖아요. 우리에게 온 거는 글씨만 왔잖아요. เพราะว่าพวกเราไม่มีโน้ตนะคะมีแต่ตัวหนังสือ 그러니까 우리에게 뭐 지휘자가 있어서 막 시편에 같이 있는 거 아니니까 별로 의미가 없을 수 있습니다. พวกเราไม่มีคอนดักเตอร์คือพาให้เราร้องเพลงใช่ไหมคะ 근데 이게 어떠한 형태로 이렇게 이 시편을 연주했는지를 이렇게 설명하는 것들이에요. แต่คือมันก็กำลังอธิบายว่าใช้ดนตรีเล่นอย่างไรนะคะช่วงที่ร้องบทกวีต่าง 그래서 뭐 영장으로 이런 표현이 나오죠 먼저. ๆ ถึงหัวหน้านักร้องประสานเสียง 이 영장이 뭐냐 이런 생각이 들어요. งั้นคือนักร้องประสานเสียงคือใคร 근데 이 영장이란 단어가 에스라 3장 8절 9절에 나와 있거든요. คำนี้นะคะในเอสราบทที่8ข้อที่34 여기 보면 감독하니라라는 단어가 영장이에요. 감독한다. เย่ 그러니까 뭐 건축할 때 감독자. 예, 예. 알겠습니다. 근데 지금 영장이 혹시 여기 써져 있나요? 영장. 네, 여기 영장. 1번이 영장. 1번이 영장이에요?มันแปลไม่ถูกก็หัวหน้าถึงหัวหน้านักร้องหัวหน้าดีกว่านะคะอันนี้หมายความว่าเป็นผู้ที่แบบผู้ที่เป็นผู้นำและผู้ที่บริหารผู้ที่รับผิดชอบนะคะ 예, 여기 보면 이게 42편에 보면은 42편 한번 펼쳐볼까요? ให้เปิดบทที่42นะคะ 제가 영장으로 썼는데 이게 개역 한글에서 영장으로 돼 있고 개역 개정 같은 경우에는 고라의 자손에 맞서길 인도자를 따라 부르는 노래라고 돼 있어요. ก็ว่าถึงหัวหน้านักร้องมาสกิลบทหนึ่งของตระกูลโครา 그러니까 뭔가 이렇게 이끄는 사람이 있다라는 표현인 거죠. หมายความว่ามีผู้ที่นำนักร้องนะคะ 예, 그리고 나서 또 보면은 이거는 현악이다라는 표현이 나와요. 현악기. และบอกว่าเครื่องสายนะคะ 예, 그다음에 3번을 보면 관악기 그런 의미가 나와 และ 있는 ใช้ 거죠. พวกคาลุยนะคะ 그러니까 이건 보면은 이게 무슨 악기 같은 표현들 어떻게 연주하라는 방법으로 나와 있는 제목들이 많이 나와 있습니다. ก็ในหัวข้อจะพูดถึงดนตรีเหล่านี้นะคะ 근데
그다음에 두 번째로는요. 이게 어떤 곡인가라는 걸 보여주는 제목들이 있어요. และหัวข้อตามรูปแบบการแต่งเพลง 예, 그래서 뭐 노래, 사랑의 노래, 올라가는 노래, 찬송시 뭐 이런 뜻들이 있는 거죠. ก็ว่าเพลงหรือเพลงแห่งความรักบทเพลงใช้แห่คลื่นบทเพลงสรรเสริญและอธิษฐานจริงแล้วนี่ก็เป็นหัวข้อ 그러니까 어떤 이게 이 시편 어떤 장르에 있는 곡이다라는 거를 보여주는 겁니다. ว่าประเภทบทกวีคืออะไรกำลังพูดถึงโดยผ่านทางหัวข้อ 근데 뭐 사실 1번, 그다음에 2번 이거는 우리가 사실 그냥 이게 원래는 어떤 곡으로 연주되었구나 또는 어떤 장르의 곡이구나라는 정보만 알 뿐 우리에게는 별로 와닿지 않는 제목이죠. ก็หัวข้อเหล่านี้เราอาจจะเข้าใจยากนะคะเพราะว่าใช้เครื่องดนตรีอะไรหรือว่าพวกเขาร้องเพลงเป็นประเภทไหนนะคะ 근데 이제 3번 개인이나 집단의 경험을 제목으로 붙여놓은 게 있어요. แต่ข้อที่3นะคะเอาหัวข้อตามประสบการณ์ของส่วนบุคคลหรือกลุ่มนะคะ 그러니까 이걸 보면서 이게 어떤 성경의 사건하고 연결된 시구나라는 거죠. อันนี้เป็นบทกวีเกี่ยวข้องกับเหตุการณ์ต่างๆในพระคัมภีร์ 그래서 예를 들면 3편을 아까도 읽었지만 3편 한번 다시 펴볼까요? ค่ะเมื่อเราอ่านสดุดีบทที่3ใช่ไหมคะให้เปิดอีกครั้งหนึ่งค่ะ 여기 보면 다윗이 그의 아들 압살롬을 피할 때 지은 시라는 제목이 있죠. ก็คือบทกวีนี้เป็นเพลงสดุดีของดาวิดเมื่อเสด็จหนีจากอับซาโลมโอรสของพระองค์ 여러분 3편을 읽어보면 이 시편 저자가 대적들 때문에 막 고민하고 있는 내용이거든요. เนื้อหาในสดุดี3นะคะว่าผู้เขียนเขากังวลเพราะศัตรู 근데 이 과연 대적이 누구냐? ศัตรูคือใคร 제목이 저자는 압살롬이고 대적자는 죄송해요 지금 막 저자는 다윗이고 대적자는 압살롬이구나라는 정보를 주는 거죠. ผู้แต่งเพลงคือดาวิดศัตรูคืออับซาโลมนะคะ 그래서 뭐 사무엘 상하에 나와 있는 다윗의 경험들을 시편하고 연결을 많이 짓는 경우가 있습니다. ค่ะก็เลยเมื่อเราคืออ่านสดุดีนะคะควรจะรู้จักเหตุการณ์ที่ดาวิดเจอในซามูเอล 그래서 여러분들이 사무엘서랑 이렇게 연결해서 다윗이 이런 상황에서 다윗이 이런 노래를 했구나 하는 걸로 이해를 하시면 될 것 같습니다. เมื่อเราเข้าใจสถานการณ์ที่ดาวิดเจอนะคะก็จะเข้าใจเนื้อเพลงได้ดี 그다음에 시편의 용도에 대해서 이야기를 하고 있어요. และการแนะนำว่าใช้เมื่อไหร่นะคะสดุดีเหล่านี้ใช้เมื่อไหร่ 그래서 이 시편이 무슨 시편인가 어떨 때 사용되었는가 하는 걸 보여줬죠. ว่าเป็นบทกวีใช้ช่วงไหน 그래서 30편 같은 경우에 บทที่30นะคะ 제목이 다윗의 시 곧 성전 낙성가로 돼 있거든요. ว่าบทเพลงในพิธีถวายพระวิหาร 근데 여러분 이거를 30편을 잘 읽어보면 근데 건물에 대한 내용이 아니에요. อันนี้ไม่ใช่พูดถึงอาคารพระวิหารนะคะ 내용을 보면은 어떤 사람이 병 들었는데 건강해지는 내용이거든요. ก็เนื้อคือเรื่องนั้นเกี่ยวข้องกับว่าผู้ป่วยคนหนึ่งเขารับการหาย 여러분 낙성이라는 의미가 뭔가 하나님 앞에 건물을 바친다라는 뜻이 있거든요. คือที่นี่ว่าพิธีถวายพระวิหาร 그러니까 이게 개인이 병 걸렸다 낫는 거랑 하나님 앞에 뭔가 성전을 드린다라는 거를 연결시켜 놓고 있는 특징이 있는 거죠. เขากำลังคือถามให้เกี่ยวข้องนะคะระหว่างการถวายพระวิหารกับคือคนหนึ่งร่างกายของเขารับการหรือผลรับการรักษา 그래서 사실은 제목 이거만 보면은 매치가 잘 안 되는 생각이 들 수도 있어요. ถ้าเราคิดถึงแต่หัวข้อเนื้อจะไม่เกี่ยวข้องกับหัวข้อนะคะ 그런데 이게 신약의 관점으로 보면은 이해가 되죠. แต่ว่าถ้าเราจะตีความในมุมมองพระคัมภีร์ใหม่ก็เข้าใจ 왜냐하면 바울이 우리 몸을 뭘로 비유를 했어요? เพราะว่าอาจารย์เปาโลให้ร่างกายของเราเป็นเหมือนอะไรคะ 주님이 거하실 성전으로 비유했잖아요. เป็นพระวิหารที่พระองค์ทรงสถิตอยู่ 그러니까 만약에 이게 신약을 제외를 해놓고 이것만 보면은 제목하고 내용이 맞지를 않죠. ถ้าเราไม่มีความเข้าใจในพระคัมภีร์ใหม่ แล้วก็ดูบทนี้ก็เข้าใจยากนะคะ 그런데 신약의 관점으로 보면은 이게 또 맞는
제목과 내용이 되기도 합니다. แต่ถ้าเราเอามุมมองของพระคัมภีร์ใหม่อ่านสิ่งนี้ก็คงเข้าใจนะคะ 그리고 뭐 기념케 하는 시, 뭐 그다음에 92편 보면 안식일의 찬송시 이런 제목이 있어요. ค่ะในต่อไปนี้ก็เพื่อการระลึกถึงหรือช่วงที่อยากระลึกถึงหรือช่วงที่เป็นวันสัปโตนะคะ 여러분 92편은 오늘날로 치면 토요일 날 읽었다라는 거죠. ก็ 안식일. บทที่ 92 นะคะในวันเสาร์วันสัปโตนะคะได้อ่านด้วยกัน 근데 우리가 가지고 있는 제목에는 없지만 헬라어 구약 성경에는 또 24편, 94편, 93편이 요일의 제목이 붙어 있어요. คือพระคัมภีร์ของพวกเราคงไม่มีนะคะแต่ว่าพระคัมภีร์ภาษากรีกค่ะว่าในบทที่ 24 94 93 นะคะจะมีวันอังคารวันจันทร์อย่างเนี้ยเป็นวันใช่ไหมมีวันค่ะ 우리가 아직 중간사를 안 배워갖고 이 헬라어 구약 성경의 의미를 잘 모르거든요. เรายังไม่เรียนช่วง 400 ปีในยุคเงียบนะคะก็เลยอาจจะยังไม่เข้าใจความหมายของภาษากรีก 근데 여러분 헬라어 구약 성경은 뭐냐면 이스라엘 사람들이 이제 나라가 망해서 바벨론 뭐 이렇게 포로로 끌려갔잖아요. ก็ก่อน 400 ปีเงียบนะคะชนชาติอิสราเอลเขาไปเป็นเฉลยที่บาบิโลน 그리고 막 전 세계적으로 흩어졌어요. แล้วได้กระจายไปอยู่ทั่วโลก 그래서 외국에 살다 보니까 그 히브리어를 잃어버린 거죠. คนที่อยู่ต่างชาตินานๆเขาลืมภาษาฮีบรู 그래서 어느 특정한 시기에 이거를 헬라어 그 당시 가장 보편화된 언어로 번역을 한 게 헬라어 구약 성경이에요. ก็ในช่วงนั้นนะคะมีช่วงนั้นภาษากรีกเป็นภาษาทั่วไปนะคะก็เลยใช้ภาษากรีกก็คือแปลพระคัมภีร์ 그러니까 헬라어 구약 성경의 의미로 봤을 때는 그 자기가 살던 고국에서 쫓겨나갖고 해외로 흩어진 그런 사람들의 성경이라고 구약 성경이라고 보시면 됩니다. ก็เลยพระคัมภีร์ภาษากรีกนั้นพระคัมภีร์สำหรับคนยิวที่กระจายไปอยู่ทั่วโลกที่ใช้ภาษากรีกนะคะ 그러니까 그런 사람들에게는 24편이 일요일에 있는 시라는 제목이 붙어 있대요. ก็เลยสำหรับพระคัมภีร์ภาษากรีกบทที่ 24 เป็นบทที่อ่านในวันอาทิตย์นะคะ 여러분 24편은 한국에는 되게 찬송으로 유명하거든요. 문드라 머리 들어라 이런 찬송으로 유명한 시편이에요. ในบทที่ 24 นะคะเป็นบทที่มีชื่อเสียงที่เราทำเพลงนะคะว่าขอประตูเมืองเปิดต่อเรา 여러분 이 문드라 머리 들어라를 일요일 날 읽었다는 거야. 포로로 잡혀갔던 전 세계 흩어진 유대인들이. งั้นคือคุณยิวที่อยู่กระจายไปอยู่ทั่วโลกนะคะเขาได้อ่านบทนี้ในวันอาทิตย์ 근데 그 사람들에게 일요일은 어떤 날이었을까요? วันอาทิตย์เป็นวันอะไรคะ 안식일 다음 날이거든요. วันต่อมาของวันสัปโต 자기의 삶의 터전으로 나가는 날이에요. เป็นวันที่เริ่มทำงาน 근데 그날 뭐라고 얘기하고 있어요? 영광의 왕이 들어오신다라고 얘기하고 있는. วันนั้นพวกเขาร้องว่าพระเจ้าแห่งพระสิริเข้ามา 여러분 시편은 생각보다 우리 일상생활을 강조해요. ในบทสดุดีนะคะก็เน้นชีวิตประจำวัน 시편은 막 성전에 모여서 예배드리는 책으로만 이해를 하기 쉽거든요. บางคนเข้าใจผิดว่าเป็นหนังสือที่ร้องเพลงเฉพาะฉายในพระวิหาร 근데 막 반복되는 표현 가운데 손이 깨끗한 사람 누구냐라는 말도 써요. แต่บางบทนะคะพูดถึงว่าใครเป็นคนที่มีมือสะอาด 여러분 손이 깨끗하다 그러면 우리 코로나 시즌 지나면서 맨날 손소독제 바르던 거 기억하신지 모르겠습니다. คือช่วงโควิดนะคะเราก็ใช้แอลกอฮอล์ล้างมือใช่ไหมคะ 전 지금도 습관이 돼 갖고 어디 들어갈 때마다 손소독제 있나 여기 살펴보거든요. สิ่งเหล่านี้กลายเป็นนิสัยแก่ข้าพเจ้าด้วยนะคะทุกที่ที่เข้าไปก็พยายามจะล้างมือด้วยแอลกอฮอล์ 그래서 우리가 시편 읽을 때 개인 위생인가 손이 깨끗한 건 이렇게 생각할 수가 있을 것 같아요. งั้นมือสะอาดในสดุดีหมายความว่าเป็นมือที่ใช้แอลกอฮอล์ล้างไหมคะ 근데 여기 시편에서 말하는 손이 깨끗하다라는 의미는 삶 속에서 하나님 앞에 정말 깨끗하게 정결하게 살아가고 있는지라고 질문하는 거예요. มือสะอาดหมายความว่าในการดำเนินชีวิตของแต่ละคนว่ามีชีวิตที่ไม่ได้ทำบาปแล้วก็มีชีวิตที่บริสุทธิ์ต่อหน้าพระเจ้าไหม 근데 24편의 일상에서 지금 질문하는 거예요. 손이 깨끗한가라고. ในบทที่ 24 นะคะกำลังถามว่าเจ้ามี
มือสะอาดไหมในชีวิตประจำวัน 그러니까 안식일 날은 거룩하게 지키고 그 다음 날부터는 막 내 마음대로 막 사는 그런 모습을 원하는 게 아니죠. ไม่ต้องการว่าเฉพาะวันสะบาโตก็มีชีวิตนมัสการ และวันธรรมดาวันแรกที่กำลังจะเริ่มทำงาน ก็มีชีวิตตามใจเราก็ได้ไหม 그러니까 안식일 날 들었던 그 하나님 말씀을 내 직장, 내 일터에서도 그대로 행할 거에 대해서 24편이 얘기하는 거죠. บทที่ 24 กำลังหนุนใจว่าสิ่งที่เจ้าเคยฟังในวันสะบาโตเป็นพระคำของพระเจ้า ก็ทำตามสิ่งนั้นในวันที่ทำงานด้วย 예. 그러니까 그리고 나서 내 삶 속에 그 하나님이 왕으로 들어오시라고 지금 얘기하는 게 24편입니다. และเชิญพระองค์เข้ามาเป็นจอมเจ้าไหนที่นำชีวิตของเราในประจำวัน 예. 그러니까 저는 24편을 막 읽을 때마다 내 삶 속에 막 왕으로 임재하신 하나님이 막 생각이 이미지가 떠오르거든요. ทุกครั้งที่อ่านบทที่ 24 ข้าพเจ้าก็เห็นภาพนะคะว่าพระเจ้าเข้ามาเป็นจอมเจ้านายในชีวิตที่น 그러니까 우리는 예배 때와 그걸 연관시키죠. ำแต่บ่อยครั้งหลายคนก็เอาบทนี้เกี่ยวข้องกับการนมัสการ 하나님 이 예배 왕으로 자정해 주십시오라는 이미지로 우리가 생각하기 쉬워요.